އުޟްޙިޔާ ކަތިލުމަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމުގެ މަތީގާ ދެމިހުންނެވި ގަދަވެގެންވާ ސުންނަތެއް. އެކަލޭގެފާނު މަދީނާގާ ހޭދަކުރެއްވި 10 އަހަރުވެސް އުޟްޙިޔާ ކަތިލައްވާފާވޭ. މި ކުރު ރިޕޯޓުގާ މި ހުށައަޅާލަނީ އުޟްޙިޔާޔާ ގުޅޭ މުހިއްމު ފަސް ސުވާލާ އޭގެ ޖަވާބު. އުޟްޙިޔާޔަކީ ކޮބާ؟ އުޟްޙިޔާޔަކީ ﷲ ތަޢާލާޔަށް ކުއްތަންވުމުގެ ގޮތުން ނަޢަމް ސޫފީގެ ބާވަތްތައް އައްޔާމުއް ނަޙްރުގެ ދުވަސްތަކުގާ ޚާއްޞަ ޝަރުޠުތަކާއެކު ކަތިލުން. އައްޔާމުއް ނަޙްރުގެ ދުވަސްތަކަކީ ޙައްޖުމަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމުގެ ނިޔަލަށް. އުޟްޙިޔާ ކަތިލާނީ ކޮން ވަގުތެއްގަ؟ އުޟްޙިޔާ ކަތިލުމުގެ ވަގުތު ފެށެނީ އަޟްޙާ ޢީދު ދުވަހުގެ ޢީދު ނަމާދާ ޚުޠުބާޔަށްފަހުގަ. އުޟްޙިޔާ ކަތިލުމުގެ ވަގުތު ނިމެނީ ޙައްޖުމަހުގެ 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމުން. އުޟްޙިޔާގެ ގޮތުގަ ކަތިލާނީ ކޮން އެއްޗެއް؟ އުޟްޙިޔާގެ ގޮތުގަ ބަކަރިއާ، ކަނބަޅި ބަކަރިއާ، ގެރި އަދި ޖަމަލު ކަތިލެވިދާނެ ކަމަށް ޖުމްލަ ގޮތެއްގަ ގިނަ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޟްޙިޔާގެ ގޮތުގަ މިނޫން ބާވަތެއް ކަތިލެއްވިކަން ވާރިދުވެފައެއް ނުވޭ. އުޟްޙިޔާގެ ގޮތުގަ ކަނބަޅިއެއް ނުވަތަ ބަކަރިއެއް ކަތިލުމުން ފުދޭނީ ކިތައް މީހުންނަށް؟ އެއްގެއެއްގަ ކެއުންބުއިމާ އެފަދަ ކަންކަމުގަ ހިއްސާވެގެން އުޅޭ ޢާއިލާއެއްގެ ފަރާތުން ކަނބަޅިއެއް ނުވަތަ ބަކަރިއެއް ކަތިލުމުން ފުދޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އުޟްޙިޔާ ކަތިލާ އުޅުނު ގޮތާ ބެހޭ ގޮތުން އަބޫ އައްޔޫބު އަލް އަންޞާރީ ރަޟިޔައްލާހު ޢަންހުއާ ސުވާލު ދެންނެވުމުން އެކަލޭގެފާނު ވިދާޅުވި، އެ ޒަމާނުގަ މީހަކު އޭނާޔާ އޭނާގެ ޢާއިލާގެ ފަރާތުން އެއް ކަނބަޅި ކަތިލާ އުޅުނޭ. އުޟްޙިޔާ ކަތިލުމަށް ނިޔަތްގަންނަ މީހާ، އުޟްޙިޔާ ކަތިލުމުގެ ކުރިން ނިޔަފަތި ކެނޑުމާ ހަށިގަނޑުން އިސްތަށި ވަކިކުރުމަކީ ކޮންކަހަލަ ކަމެއް؟ އުޟްޙިޔާ ކަތިލުމަށް ނިޔަތްގަންނަ މީހާ، ޒުލްޙިއްޖާ މަސް ފެށުމުން އުޟްޙިޔާ ކަތިލާ ނިމެންދެން ނިޔަފަތި ކެނޑުމާ ހަށިގަނޑުން އިސްތަށި ވަކިކުރުން ދުރުހެލިވާން ޖެހޭނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިރްޝާދު ދެއްވާފަ.